हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल ससी वेल्थ क्रिएटर वीडियो मॉर्निंग मार्केट अपडेट्स चुपता फ्रेंड्स। सो फर्स्ट ऑफ ऑल मनम निफ्टी 50 अलग बैंक निफ्टी ओक सपोर्ट एंड रेजिस्टेंस लेवल्स चुदा। नेक्स्ट इंटरडे स्टॉक्स वॉच लिस्ट अने चुदा फ्रेंड्स। सो लेट्स स्टार्ट अवर वीडियो। सो फ्रेंड्स, फर्स्ट ऑफ ऑल मनम फ्राइडे मार्केट्स ए विधंगा क्लोज अय्या चूसिनट्लयिते सेंसेक्स वच्चेसरिकि 353 पाइंट्स अनेदि गेन अय्यि 39467 पाइंट्स दग्गर क्लोज अय्यिंदि। निफ्टी 50 वच्चेसरिकि 88 पाइंट्स अनेदि गेन अय्यि 11647 पाइंट्स दग्गर क्लोज अय्यिंदि। बैंक निफ्टी वच्चेसरिकि 923 पाइंट्स अनेदि गेन अय्यि 24523 पाइंट्स दग्गर क्लोज अय्यिंदि। सो फ्राइडे इंडिसेस अनेवि ई विधंगा क्लोज अय्यायि अन्नमाट। अलगे फ्राइडे एफआईएस अलगे डीआईएस डेटा चूसते एफआईएस वे सर की 1004 क्रोर्स वर्त गल शेयर्स बाय चेसर। डीआईएस वे सर की 543.56 क्रोर्स वर्त गल शेयर्स सेल चेसर। सो फ्राइडे इदंता जरिगिंदी अन्नमाट। एंड फ्राइडे हाई पर्सेंटेज डेलीवरी तीसुकुना स्टॉक्स लिस्ट चूसते कोलपाल्लो 70% डेलीवरी जरिगिंदी, इन्फोसिस 61% डेलीवरी जरिगिंदी, एसबीआई लाइफ 60% डेलीवरी जरिगिंदी, हिंदुस्तान यूनिलीवर 59% डेलीवरी जरिगिंदी। अलगे इंकोन्नी स्टॉक्स लिस्ट अनेदी मीरु इक्कड चूसुकोच्चु। वीटि अन्नितिलो कूडा हाई पर्सेंटेज डेलीवरी अनेदी फ्राइडे जरिगिंदन्नमाट। अलगे फ्राइडे यूएस मार्केट्स लो डाउ जोन्स इंडेक्स 161 पाइंट्स अनेदी गेन 28653 पाइंट्स दग्गर क्लोज अय्यिंदन्नमाट। सो अराउंड फ्लाट गा ट्रेडिंग अन्नमाट फ्राइडे यूएस मार्केट्स लो डाउ जोन्स इंडेक्स। एंड टुडे ई रोज मॉर्निंग सिंगापूर निफ्टी एसजीएस निफ्टी अराउंड 7 ओ क्लाक के इंडियन टाइम प्रकार 45 पाइंट्स अनेदी गेन लो ट्रेड अवुतुंदी, अराउंड 11735 पाइंट्स दग्गर ट्रेड अवुतुंदी। सो इदी कोंचेम गैप अप लो ओपन अयिंदी, अराउंड लिटिल गैप अप लो ओपन अयिंदी 45 पाइंट्स पैन काबट्टी मरी इंडियन मार्केट्स कूडा लिटिल गैप अप लो ओपन अय्ये चांसेस अनेवी उन्नायन्नमाट। अलगे ईरोज निफ्टी 50 ओक सपोर्ट एंड रेसिस्टेंस लेवल्स चूसिनट्लयिते गनक निफ्टी 50 ओक फर्स्ट सपोर्ट लेवल किंद मनं 11596 पाइंट्स अनेदी तीसुकुंटां। ओकवेळ इदी क्रॉस अय्ये मार्केट इंका किंद पडिनट्लयिते गनक नेक्स्ट सपोर्ट लेवल किंद 11544 पाइंट्स अनेदी तीसुकुंटां। अलगे निफ्टी ओक रेसिस्टेंस लेवल्स गनक ईरोज चूसिनट्लयिते गनक फर्स्ट रेसिस्टेंस लेवल किंद 11692 पाइंट्स अनेदी तीसुकुंटां। ओकवेळ इदी क्रॉस अय्ये मार्केट इंका पैकि वेळ्ळिनट्लयिते नेक्स्ट रेसिस्टेंस लेवल किंद 11737 पाइंट्स अनेदी तीसुकुंटां अन्नमाट। अलगे बैंक निफ्टी ओक सपोर्ट एंड रेजिस्टेंस लेवल्स ईरोज चूसिनट्लयिते गनुक बैंक निफ्टी फ्राइडे ना 24523 पाइंट्स दग्गर क्लोज अय्यिंदी। सो ईरोज बैंक निफ्टी ओक फस्ट सपोर्ट लेवल किंद 23878 पाइंट्स अनेदी तीसुकुंटाम। ओकवेळ इदि क्रॉस अय्ये मार्केट इंका किंद पडिनट्लयिते नेक्स्ट सपोर्ट लेवल किंद 23232 पाइंट्स अनेदी तीसुकुंटाम। अलगे बैंक निफ्टी ओक रेजिस्टेंस लेवल्स चूसिनट्लयिते फस्ट रेजिस्टेंस लेवल किंद 24890 पाइंट्स अनेदी तीसुकुंटाम। ओकवेळ इदि क्रॉस अय्ये मार्केट इंका पैकि वेळ्ळिनट्लयिते नेक्स्ट रेजिस्टेंस लेवल किंद 25257 పాయింట్స్ అనేది తీసుకుంటాం। ఇవి బ్యాంక్ నిఫ్టీ యొక్క సపోర్ట్ అండ్ రెసిస్టెన్స్ లెవెల్స్ ఈ రోజుకి। సో ఈ రోజు ఆగస్ట్ 31న క్వార్టర్ రిజల్ట్స్ అనౌన్స్ చేసే కంపెనీస్ లిస్ట్ చూసినట్లయితే గనుక 8K మైల్స్ సాఫ్ట్‌వేర్ సర్వీసెస్, అరవింద్, భారత్ డైనమిక్స్, బిఎఫ్ యుటిలిటీస్, బిపిఎల్, డ్రెడ్జింగ్ కార్పొరేషన్ ఆఫ్ ఇండియా, జిఎండిసి, జేకే సిమెంట్, అలాగే ఇంకా చాలా కంపెనీస్ అనేవి మీరు లిస్ట్ అనేది చూసుకోవచ్చు। ఈ కంపెనీస్ అన్నీ కూడా ఈ రోజు క్వార్టర్ రిజల్ట్స్ అనేవి అనౌన్స్ చేస్తున్నాయన్నమాట। सो ई रोज इंटरडे स्टॉक्स चूसे मुझे मैं रीसेंट प्रीमियम व्हाट्सएप ग्रूप अने स्टार्ट गर्ल्स। सो ई प्रीमियम व्हाट्सएप ग्रूप डेली इंटरडे कॉल्स, ऑप्शन कॉल्स, शॉर्ट टर्म कॉल्स अलगे लॉन्ग टर्म कॉल्स अनेदी इव्वडम जरुगुतुंदी। इंट्रेस्ट उंडी प्रीमियम व्हाट्सएप ग्रूप जॉइन अवदामनुकुंटे गनुक किंद डिस्क्रिप्शन लो डीमैट अकाउंट लिंक्स उन्नाई, एंजल ब्रोकिंग, एलिस ब्लू, జీరోదా అండ్ అప్ స్టాక్స్ వాళ్ళందరికీ కూడా డిమాట్ అకౌంట్ లింక్స్ ఉన్నాయన్నమాట। సో ఏదైనా ఒక డిమాట్ అకౌంట్ మీరు ఆ లింక్ నుంచి ఓపెన్ చేసి నా టెలిగ్రామ్ గ్రూప్ లో కనుక కాంటాక్ట్ అయినట్లయితే కనుక ఈ ప్రీమియం వాట్సాప్ గ్రూప్ లో మీకు ఫస్ట్ 3 మంత్స్ అనేది ఫ్రీ ఎంట్రీ ఉంటుంది। సో మర్చిపోకండి, మీరు ఈ ప్రీమియం వాట్సాప్ గ్రూప్ లో జాయిన్ అవ్వాలనుకుంటే కనుక కింద డిమాట్ అకౌంట్ ఓపెన్ చేసి నా లింక్స్ నుంచి నాకు కాంటాక్ట్ అవ్వండి। సో ఈ రోజు ఇంటర్డే స్టాక్స్ వాచ్ లిస్ట్ లో యాడ్ చేసుకోవాల్సిన మీరు చూసినట్లయితే కనుక ఫస్ట్ స్టాక్ వచ్చేసరికి రిలయన్స్ ఇండస్ట్రీస్. మనందరికీ తెలిసిందే రిలయన్స్ ఇండస్ట్రీస్ వాళ్ళు ఫ్యూచర్ గ్రూప్ ని అరౌండ్ 24713 క్రోర్స్ పెట్టేసి బై అని చేశారన్నమాట ఆ కంపెనీని। సో ఇది రిలయన్స్ ఇండస్ట్రీస్ కి పాజిటివ్ న్యూస్, అంతేకాకుండా ఫ్యూచర్ గ్రూప్ కూడా పాజిటివ్ న్యూస్ అన్నమాట। అలాగే నెక్స్ట్ స్టాక్ వచ్చేసరికి ఆర్బిఎల్ బ్యాంక్. సో ఆర్బిఎల్ బ్యాంక్ లో విశ్వవీర్ అహూజా అనే అతను మేనేజింగ్ డైరెక్టర్ అలాగే సీఈఓ ఆఫ్ ద బ్యాంక్ అన్నమాట ఆర్బిఎల్ బ్యాంక్ కి। ఇతను ఏం చేశారంటే అరౌండ్ 27th to 28th ఆగస్ట్ 2 డేస్ లో 18,92,900 షేర్స్ ని సెల్ చేశారన్నమాట। అప్రాక్సిమేట్లీ ఈ డీల్ వచ్చేసరికి 38.52 క్రోర్స్ అనేవి జరిగింది సో ఈ డీల్ లో। సో
ఆర్బిఎల్ బ్యాంక్ ఇది కొంచెం నెగిటివ్ న్యూస్, ఎందుకంటే బాగా ఇంక్రీజ్ అయింది కదా. సో మేనేజింగ్ డైరెక్టర్ వాళ్ళే సెల్ చేస్తారంటే స్టాక్స్ కొంచెం ఇది కొంచెం నెగిటివ్ న్యూస్ అనమాట. సో మార్కెట్ అబ్జర్వ్ చేయండి, స్టాక్ అబ్జర్వ్ చేయండి, అప్పుడు ఎటువైపు ట్రేడ్ అవుతుందో అటువైపు అనేది ట్రేడింగ్ అనేది చేయండి. అలాగే నెక్స్ట్ స్టాక్ వచ్చేసరికి పారామౌంట్ కమ్యూనికేషన్స్, వీరు క్వార్టర్ వన్ రిజల్ట్స్ అనేవి అనౌన్స్ చేశారు. వీరి యొక్క రెవెన్యూ వచ్చేసరికి 85.83 క్రోర్స్ ఉంది అనమాట, ప్రీవియస్ ఇయర్ ఓన్ ఇయర్లో 152.65 క్రోర్స్ ఉంది. అలాగే నెట్ ప్రాఫిట్ చూపించారంటే దీంట్లో ఈ క్వార్టర్లో నెట్ లాస్ అనేది అరౌండ్ 1.6 క్రోర్స్ అనేది చూపించారన్నమాట. ప్రీవియస్ ఇయర్ ఆన్ ఇయర్లో సేమ్ క్వార్టర్లో 6.62 క్రోర్స్ అనేది ప్రాఫిట్ చూపించారు. సో ఓవరాల్గా వీళ్ళ యొక్క క్వార్టర్ రిజల్ట్స్, పారామౌంట్ కమ్యూనికేషన్ వాళ్ళ క్వార్టర్ రిజల్ట్స్ అనేవి కొంచెం నెగిటివ్గా ఉన్నాయన్నమాట. వాళ్ళ యొక్క రెవెన్యూ అనేది అరౌండ్ 50% అనేది తగ్గిపోయింది, అరౌండ్ 40-45% అనేది తగ్గింది. అలాగే నెక్స్ట్ వాళ్ళ యొక్క నెట్ ప్రాఫిట్ కూడా ఏం చూపించలేదు, లాస్ అనేది అరౌండ్ 1.6 క్రోర్స్ చూపించారు కాబట్టి. సో ఈ స్టాక్ ఇది నెగిటివ్ న్యూస్ అనమాట. సో మార్కెట్ కనుక డౌన్ ట్రెండ్లో ఓపెన్ అయినట్టయితే, అంటే గ్యాప్ డౌన్లో ఓపెన్ అయినట్టయితే ఈ స్టాక్ని మనం షార్ట్ సెల్లింగ్ సైడ్ అనేది తీసుకోవచ్చు. అలాగే ఇంకొన్ని స్టాక్స్ లిస్ట్ చూసినట్టయితే కనుక ఐసిఐసిఐ ప్రొడెన్షియల్ లైఫ్ ఇన్సూరెన్స్, ఈ కంపెనీలో రఘునాథ్ హరిహరన్ అనే అతను డైరెక్టర్ ఆఫ్ ద కంపెనీకి రిజిస్ట్రేషన్కి టెండర్ అనేది వేశారన్నమాట ఆగస్ట్ 28. సో ఇది కొంచెం పాజిటివ్ న్యూస్. అలాగే ఈ కంపెనీలో విల్ఫ్రెడ్ జాన్ బ్లాక్బర్న్ అనే అతన్ని నాన్ ఎగ్జిక్యూటివ్ డైరెక్టర్గా అపాయింట్మెంట్ అనేది చేశారంటే అపాయింట్ చేశారన్నమాట. సో ఇది కూడా పాజిటివ్ న్యూస్ అనమాట. సో ఐసీఐసీఐ ప్రొడెన్షియల్ లైఫ్లో కొంచెం పాజిటివ్ మూమెంట్ ఉండే ఛాన్సెస్ అనేవి ఉంటాయి ఈరోజు. అలాగే నెక్స్ట్ స్టాక్ వచ్చేసరికి రామకృష్ణ ఫోర్జింగ్స్, వీళ్ళు ఏంటంటే ఈ రామకృష్ణ ఫోర్జింగ్స్ కంపెనీ వాళ్ళు ఫండ్ అనేది రిజిస్టర్ చేద్దాం అనుకుంటున్నారు. సెప్టెంబర్ 2 నుంచి అరౌండ్ 150 క్రోర్స్ వర్తుగల ఫండ్ అనేది రిజిస్టర్ చేద్దాం అనుకుంటున్నారు కంపెనీ యొక్క ఇంప్రూవ్మెంట్ కోసం. సో ఇది కూడా రామకృష్ణ ఫోర్జింగ్స్కి మంచి పాజిటివ్ న్యూస్. సో మార్కెట్ కనుక గ్యాప్ అప్లో ఓపెన్ అయినట్టయితే కనుక ఈ స్టాక్లో కూడా మనం బయింగ్ సైడ్ అనేది తీసుకోవచ్చు అనమాట. అలాగే నెక్స్ట్ స్టాక్ వచ్చేసరికి రైట్స్ ఫ్రెండ్స్, రైట్స్ వాళ్ళు డివిడెండ్ అనేది అనౌన్స్ చేస్తున్నారు. సో వీళ్ళు ప్రస్తుతం ఫైనల్ డివిడెండ్ అనేది అనౌన్స్ చేస్తున్నారు ఈ ఇయర్కి. సో 6 రూపీస్ పర్ షేర్ చొప్పున డివిడెండ్ అనేది ఇస్తున్నారన్నమాట. ప్రీవియస్గా వీళ్ళు డివిడెండ్ అనేది ఇచ్చారు అరౌండ్ 10 రూపీస్ పర్ షేర్ చొప్పున. సో వీళ్ళు ఇప్పుడు ఫైనల్ డివిడెండ్ ఇస్తున్నారు 6 రూపీస్ పర్ షేర్ చొప్పున. సో ఈ స్టాక్ కూడా కొంచెం ఇది పాజిటివ్ న్యూస్ అనమాట. సో ఈ స్టాక్ను కూడా మనం బయింగ్ సైడ్ అనేది తీసుకోవచ్చు, మార్కెట్ కనుక గ్యాప్ అప్లో ఓపెన్ అయి పైకి వెళ్తున్నట్టయితే కనుక. అలాగే ఇంకొన్ని స్టాక్స్ లిస్ట్ చూసినట్టయితే కనుక జమ్మూ అండ్ కాశ్మీర్ బ్యాంక్ అనమాట. సో వీళ్ళు కూడా బోర్డు అనేది అప్రూవ్ చేసింది అనమాట ఫండ్ రైజ్ అనేది చేయడానికి. అరౌండ్ 4,500 క్రోర్స్ని క్యాపిటల్ని రేజ్ చేయడానికి వీళ్ళు బోర్డు అనేది అప్రూవ్ చేసింది. సో జమ్మూ అండ్ కాశ్మీర్ బ్యాంక్ ఇది పాజిటివ్ న్యూస్ అనమాట. బట్ ఇది స్మాల్ స్టాక్ కాబట్టి దీంట్లో ట్రేడింగ్ అనేది చేయకండి. అలాగే నెక్స్ట్ స్టాక్ వచ్చేసరికి ఐఆర్బీ ఇన్ఫ్రాస్ట్రక్చర్ డెవలపర్స్, క్రీజ్లేమో వీళ్ళొక రేటింగ్ని A+ నుంచి A కి పడేసింది అనమాట. సో ఐఆర్బీ ఇన్ఫ్రాస్ట్రక్చర్కి ఇది కొంచెం నెగిటివ్ న్యూస్ అనమాట. లాంగ్ టర్మ్ రేటింగ్ అనేది A+ నుంచి A కి కింద దించింది. సో ఇది కొంచెం నెగిటివ్ న్యూస్. సో షార్ట్ సెల్లింగ్ అనేది చేయొచ్చు, మార్కెట్ కనుక గ్యాప్ డౌన్లో ఓపెన్ అయ్యి కింద పడుతున్నట్టయితే కనుక. నెక్స్ట్ స్టాక్ వచ్చేసరికి ఐటీసీ, ఐటీసీలో బోర్డ్ ఆఫ్ డైరెక్టర్స్ ఏమో ఈ సెప్టెంబర్ 4 3 సబ్సిడరీస్ లైక్ సన్రైజ్ ఫుడ్స్, హాబిట్స్ ఇంటర్నేషనల్ ఫుడ్స్ అండ్ సన్రైజ్ శీతగ్రహ వీటన్నిటిని కూడా వీళ్ళు ఎక్వైర్ అనేది చేసుకుంటున్నారు. అమాల్గమేటింగ్ అంటే వాళ్ళు ఎక్వైర్ అనేది చేసుకుంటున్నారు అనమాట, వాళ్ళు దాంట్లో కలుపుకుంటున్నారు, యునైట్ చేస్తున్నారు. సో ఇది ఐటీసీకి పాజిటివ్ న్యూస్. సో ఐటీసీ స్టాక్ అనేది పెరిగే ఛాన్సెస్ అనేవి ఈ రోజు ఉంటాయి, మార్కెట్ కనుక పాజిటివ్గా ఉన్నట్టయితే కనుక. అలాగే నెక్స్ట్ స్టాక్ వచ్చేసరికి ఇండియా బుల్స్ వెంచర్స్ ఫ్రెండ్స్, వీళ్ళు ఈ కంపెనీ వచ్చేసరికి 588 క్రోర్స్ ఫండ్ అనేది రేజ్ చేద్దామనుకుంటుంది ప్రిఫరెన్షియల్ ఇష్యూ ద్వారా. సో ఇది కూడా ఇండియా బుల్స్ వెంచర్స్కి పాజిటివ్ న్యూస్ అనమాట. సో స్టాక్ అనేది పెరిగే ఛాన్సెస్ అనేవి ఉంటాయి ఈరోజు. సో ఇవి ఫ్రెండ్స్ ఈరోజు ఇంటర్డే స్టాక్స్ వాచ్ లిస్ట్లో యాడ్ చేసుకోవాల్సింది. అలాగే ఈరోజు ఫ్యూచర్ అండ్ ఆప్షన్స్లో బ్యాన్ అయిన స్టాక్స్ ఎన్ఎస్సీ ఎక్స్చేంజ్లో చూసినట్టయితే కనుక 2 స్టాక్స్ అనేవి ఈరోజు ఫ్యూచర్ అండ్ ఆప్షన్స్లో బ్యాన్ అయ్యాయి. 1 స్టాక్ వచ్చేసరికి బ్యాంక్ ఆఫ్ బరోడా, సెకండ్ వన్ వచ్చేసరికి వోడాఫోన్ ఐడియా. ఈ 2 స్టాక్స్ని కూడా మనం ఈరోజు ఫ్యూచర్ అండ్ ఆప్షన్స్లో ట్రేడింగ్ అనేది చేయలేమన్నమాట. మిగతా అన్ని స్టాక్స్ కూడా మనం ఫ్యూచర్ అండ్ ఆప్షన్స్లో ట్రేడింగ్ చేయగలం. సో ఇది ఫ్రెండ్స్ ఈ మార్నింగ్ మార్కెట్ అప్డేట్స్ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే మన ఛానల్ కొత్తగా వచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి అండ్ ఆ బెల్ ఐకాన్ ప్రెస్ చేయండి. సో దాని లేటెస్ట్ వీడియో అప్డేట్స్ అనేవి మీకు వస్తాయి అన్నమాట. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్, హ్యావ్ ఎ నైస్ ట్రేడింగ్ డే.